সিলেট ফেঞ্চুগঞ্জ রোডর পাড়াই চক আপনারা দেখতা পাররা। একটা মালবাহী যে পিকআপ, পিকআপটা উল্টি গেছে। এটা আসলে মূলত পিয়াইজ আর রসুন ভর্তি একটা লোড একটা গাড়ি আছিল, পিকআপটা আপনারা দেখতা পাররা। আমরা এই মুহূর্তে আছি আর কি ফেঞ্চুগঞ্জ রোডর যে পাড়াই চক, এই পাড়াই চক তো আপনারা দেখতা পাররা ইনো পিয়াজ আর রসুন ভর্তি একটা পিকআপ। এই পিকআপটা কিন্তু উল্টি গেছে, আপনারা দেখতা পাররা। দেখতা পাররা আসলে ওভারলোড গাড়িটা আসলে উল্টি গেছে। তো যে বিষয় আসলে আমরা ড্রাইভার সাব, ড্রাইভারর লগে আমরা কথা কইছি, গাড়ি চালকর লগে, তাইন কিতা কইছইন যে মূলত গাড়ি শ্রীমঙ্গল থাকি আওয়ার পথে যে ফেঞ্চুগঞ্জ রোডর যে পাড়াই চক, ই এলাকাত আওয়ার পর গাড়ির যে চাক্কা আছে, চাক্কাটা বাস্ট মারছে, বাস্ট মারার পরে গাড়িটা উল্টিছে, আপনারা দেখতা পাররা। আসলে প্রচুর মাল কিন্তু ই গাড়ির তুলনায় অতিরিক্ত মাল লওয়ার কারণে কিন্তু ই জিনিসটা ঘটতে পারে বলিয়া আমরা বুঝতাম পারি। আর এখন আপনারা ইটা আসলে বুঝতা পারবা, প্রচুর মাল আছিল গাড়িত, অতিরিক্ত লোড লওয়ার কারণে আসলে মূলত এই ঘটনাটা ঘটছে, চাক্কাটা বাস্ট মারছে। ড্রাইভার, আমি শ্রীমঙ্গল তনে আওয়ার পথে, জোরে কও। শ্রীমঙ্গল তনে আওয়ার পথে চাক্কা বাস্ট মারিয়া আর কি নিয়ন্ত্রণ হারাইয়া উল্টি গেছে। কোন সময়? এই আধা ঘন্টা আগে। আধা ঘন্টা আগে গাড়ি। গাড়িটা তো উল্টি গেছে, তুমি তো ড্রাইভার, তোমার কোনো ক্ষয়ক্ষতি হয়েছে নি বা যারা সামনে আছলা? জি না, আমরা আর কেউ আছলা নি লগে, না তুমি একলাউ চালাইতে আছলা? দুইজন আছলাম, কিন্তু হইছে না আমরা। কিন্তু হইছে না, খালি গাড়ি উল্টিছে। চল, কই লইয়া যাইতে আছলা গাড়িটা? আমরা টাউনে। টাউনে লইয়া যাইতে আছলা। শ্রীমঙ্গল থাকি ই মালিকটা লোড করছো? জি, জি। দেখিয়া তো মনে হয় ওভারলোড মাল। না, ওভার না, ওভার না। ওভার না, গাড়ি চাক্কা বাস্ট মারার কারণে যায়, নাইলে ভালো বাস্ট। সামনে পিছে কোনো গাড়ি আছিল যখন দুর্ঘটনা ঘটে? জি না, পিছনে গাড়ি আছিল প্রচুর পরে, সামনেও প্রচুর পরে আছিল, তার লাগি। ও দেখা নি, গাড়ি উল্টি গেছে, পুরা গাড়ি উল্টি গেছে।